โอ้ย พี่น้อง มาฮอดบ้านละ มีแฮง จักหน่อยข้อยให้พวกเจ้าเบิ่งเด้อว่าข้อยซื้อหยังเด้อ สบายดีเด้อพี่น้องเด้อ มาฮอดบ้านละ กินกาแฟก่อน กาแฟ ข้อยสิให้พวกเจ้าเบิ่งข้อยซื้อหยังมาได้เด้ เบิ่งไปนำกันว่าข้อยได้หยังเนาะ ก่อนอื่นแม่นร้านเอเชีย โอ้ย เมื่อยแฮงพี่น้อง ไปตลาดซื้อของกินเบิดเงินยังบ่พออีก กลับมาบ้านต้องมาเมี้ยนอีก เดี๋ยวก็สิให้พวกเจ้าเบิ่งเด้อว่าข้อยได้หยัง เอาไว้นี่กัน เอาเข้าไปกล้อง ไปนำกัน อ่ะ ให้เบิ่งเด้อพี่น้องเด้อว่าข้อยได้หยังมาเด้อ อันนี้แม่นร้านเอเชียเด้อ ร้านเอเชียว่าข้อยได้หยังเด้อ ข้อยได้ อันนี้ เนี่ยเขาเอิ้นหยัง ซามูซ่าบ่ ข้อยขี้คร้านเฮ็ด มีแต่สองผัวเมียกิน เฮาซื้อกินดีกว่า แล้วก็อันนี้ ของเกาหลี แล้วก็ตัวนี้ อันนี้ก็ของเกาหลีคือกัน ข้อยมักกินอันนี้ แซ่บๆ แบบนี้ แซ่บๆ เลย นี่ แล้วก็ได้เข็มหมู เข็มหมู แล้วก็ได้เลือด สิมาเฮ็ดข้าวเปียกกิน เลือด น้ำมันหอย น้ำมันนั่น อันซอสบักเผ็ดนี่ล่ะ กินกับเฝอ แล้วเต้าหู้อีก ได้เต้าหู้สองถุง เต้าหู้นี่ข้อยมักกินเลยอะ ข้าวปุ้นสองห่อ ข้าวปุ้นนี่ละสองห่อนะ ซื้อมาปะถิ่มไว้ซื่อ บัดคือจะกินนะ นี่ร้านเอเชียเด้อพวกเจ้า แล้วก็แจ่วสุกี้ บักถั่วเหลือง แป้งนัว แจ่วสุกี้นี่ 3 เหรียญกว่า 3 เหรียญ 50 จะตีลบว่าเหรียญหนึ่ง 40 บาท 3 เหรียญก็ประมาณ 3 เหรียญ 3 เหรียญ 50 130 140 บาท น้ำมันหอยนี่แพง น้ำมันหอย 4 เหรียญกว่า เต้าหู้นี่ 2 เหรียญ 59 ตีเอาเองเด้อพี่น้องเด้อ เอาเนาะ อันนี้เนี่ยก็ 8 เหรียญ 8 เหรียญ อันนี้ 19 เหรียญ 19 เหรียญ 800 บาทเลย อันนี้ร้านเอเชียนี่เบิดละ บัดนี้ร้านฝรั่ง เมือร้านฝรั่งเดี๋ยวไป โอ้ เมื่อยพี่น้อง ร้านฝรั่งก็ไปได้บักม่วงนี่พวกเจ้าแพง โลหนึ่งแพง แต่ก็ซื้อกินมันแซ่บนี่ บักม่วงคือบักม่วงไข่บ้านเฮา ก่อนข้อยสิซื้อเขาปาดหอยกินละ แซ่บนี่ ซื้อมา ซื้อ 2 โล บักม่วงห้าหน่วยนะ 2 โล อ่ะ ได้บักม่วงห้าหน่วย 2 โล บักม่วงนี่ โลหนึ่ง 7 เหรียญเนาะ 14 เหรียญปลาย มันเกินเด้ เกิน 2 กิโลเด้ นี่ ห้าหน่วยนี่ 14 เหรียญ 14 เหรียญกว่า ว่า 15 เหรียญนั่นแหละ ข้อยได้บักม่วงแบบนี้เห็นบ่ แล้วข้อยก็ได้บักม่วงแบบนี้ แบบนี้ก็แซ่บ นี่บักม่วงแบบนี้ บักม่วงแบบนี้ข้อยได้มา 10 หน่วย แล้วก็ใส่พวกเจ้าเบิ่ง นี่ นี่ ม่วงนี่วะ สองหน่วย สี่หน่วย ห้าหน่วย นี่ นี่ ซื้อบักม่วงนี่ 10 หน่วยพวกเจ้า เดี๋ยวสิถ่ายพวกเจ้าเบิ่งเด้อ นี่ อันนี้ฮ้านฝรั่ง แล้วก็ได้หมากนี่ เมืองไทยมีบ่พวกเจ้าหมากอันนี้ มีเนาะ เมืองไทยเนาะ อันนี้เขาเอิ้นว่าหมากอีสัง หมากนี่ก็แซ่บ ได้มาสองถุง อันนี้ข้อยแปลงกล้องดู กล้องคือบ่เห็นคักปานใดเนาะ เดี๋ยวเด้อ พวกเจ้าเห็นชัดบ่ เห็นคักบ่พวกเจ้า แต่บ่เห็นข้อยเนาะ บ่เป็นหยัง นี่ อันนี้สองถุง นี่ ได้บักเกี้ยงอีก ได้บักเกี้ยง นี่ บักเกี้ยงนี่โลหนึ่ง อันนี้ข้อยซื้ออยู่ตลาดแขกเด้อ ถ้าเป็นตลาดบ้านข้อยโล 5 เหรียญ อันนี้อยู่ตลาดแขกโล 2 เหรียญ โล 2 เหรียญ ซื้อมา เดี๋ยวเอาออกมาล้าง เบิดเงินซื้อยังบ่ว่า พี่น้องต้องเอามาเมี้ยนมาเก็บอีก โอ๊ย เมื่อย ไอ้กล้องนี่มันบ่ปานใดเนาะพี่น้องเนาะ บ่เห็นอันนั้นปานใดนะคะ เห็นบ่นี่บัดนี้ ได้พริกนี่ พริกหวาน นี่ พริกหวาน แล้วก็ได้ ก็พี่น้องข้อยกินกาแฟก็ได้ กาแฟข้อยเย็น ข้อยคนมักช้อปปิ้ง ข้อยได้ไปช้อปปิ้ง ข้อยมีความสุข มันสิเว้าว่าเขาว่าคนได้ไปจ่ายเงินแล้วมีความสุข เอาว่าซั่นซะไป อ่ะ เบิ่งต่อเนาะ นะ ตายละ มันสิแกะออกจั่งใด๋นี่ คือแกะยากแท้ถุงมันนี่ โอ้ย พี่น้อง โอ้ เนี่ย ข้อยไปได้ผักชีนี่นะพวกเจ้า อันนี้นี่ อันนี้หยังนี่ ข้อยจะเอามาเฮ็ดลาบกินนะ นี่นะ เหรียญหนึ่งนี่ มัดนี่แหละเหรียญหนึ่ง ผักหอม หอมลาวบ่ หอมอีสัง ข้อยก็บ่ฮู้เว้าเลยเนาะ เหรียญหนึ่ง อันนี้ ผักชี อันนี้นี่ ข้อยได้มาสี่มัด โอ้ย แม่ข้อยไปได้บักเลนนี่นะพวกเจ้า เอามาเฮ็ดอัน ใส่สลัดให้นะพวกเจ้า นี่ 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 อันนี้อันเหรียญ 99 ได้มาสามอัน บักเลนนี่แซ่บ คือเครือบ่ เขาเอิ้นหยัง ข้อยก็บ่ฮู้เอิ้นเลยเนาะ เอามาสามห่อ แล้วก็ไปได้เลย หมาก อันนี้จะเป็นหมากอีสัง บ้านเฮาเมืองไทยมีบ่ นี่นะ หมากอย่างนี้ ได้มาโลหนึ่ง แซ่บ หมากนี่ก็แซ่บ ก็เลยกินเมี่ยนมัน นี่ ผักชีนี่ข้อยได้มาสี่มัดพวกเจ้า ซึ่งบอกว่าจะเอามาหยัง นี่ได้ผักชีนี่มาสี่กำ เห็นบ่พวกเจ้า อันนี้กำละเหรียญ เหรียญหนึ่ง เหรียญหนึ่ง กำละเหรียญ ได้มาสี่กำ นี่ กำละเหรียญ สี่กำ สิเอามาใส่เอ๊าะพวกเจ้า เออ เอามาใส่เอ๊าะ อ่ะ บอกเมื่อยบ่พวกเจ้า ซื้อมากินแล้วก็ยังเมื่อยอยู่เด้อพวกเจ้า เมื่อยจิต แล้วก็ได้ขิง ได้ขิงอะ ขิงอยู่นี่โลละ 7 เหรียญ โลละ 7 เหรียญ 99 แต่ซื้ออยู่ตลาดแขกถืก โล 5 เหรียญ ไปซื้อมาต้มน้ำ ข้อยเฮ็ดน้ำขิงกินนะ ต้มน้ำ แล้วก็ไปได้บักเขือนี่ บักเขือที่เราจะต้องไปตลาดแขก คันบ่ไปตลาดแขกบ่มี นี่ต้องไปซื้ออยู่ตลาดแขกนี่ บักเขือนี่ บักเขือบ้านเฮานี่บ่ ตลาดแขกขายโลหนึ่ง 5.99 6 เหรียญ โลละ 6 เหรียญ ซื้อมา 1 โลปลายๆ เกินโลปลาย สิเอามาเฮ็ดอันก็ เฮ็ดป่นนะ เฮ็ดป่นกิน แล้วก็ได้ดอกกระเจี๊ยบ นี่กระเจี๊ยบ กระเจี๊ยบนี่โลหนึ่ง 6 เหรียญ 5 เหรียญ 99 6 เหรียญ สิเอามาลวกแล้วจ้ำแจ่วกิน อันนี้ดีเฉพาะร่างกายพวกเนี้ย ข้อยคนติดกาแฟพวกเนี้ย อันนี้ได้พริก ได้พริกมาอีก ได้พริก พริกอยู่ห้างเอเชียนี่นะ แพง แพง กำน้อยๆหนึ่งสินะ 4 เหรียญ 3 เหรียญปลาย 4 เหรียญ ต้องไปซื้ออยู่ตลาดแขก ตลาดแขก ตลาดแขกขาวนะ อันนี้ไปซื้อมาครึ่งโล บ่ฮอดครึ่งโลดอก นี่เด้ นี่เด้ พริก พริก โอ้ย งาม งาม งามแล้วก็ถืกอีก โล 12 เหรียญ 12 จะซื้อ จะต้องเบิ่งแต่ละห้างเนี่ย บางห้างขาย 12 เหรียญ 99 บางห้างขายได้ 8 เหรียญ อันห้างตัวที่นี่มัน 8 เหรียญเขาจะ แล้วก็ได้หมากนี่ หมากเนี่ย หมากอีสานนี่เขาเอิ้น หมากเชอร์เวอร์บ่ หมากอีสาน สิเอามาต้มใส่กระดูกอะนะ อันนี้ก็ดีเฉพาะร่างกายอีก ดีเฉพาะอัน ข้อยเบิ่งเนาะ เบิ่งเมียหมอเพิ่นเว้านะ ดีเฉพาะเบาหวาน ดีเฉพาะทุกอย่างนั่นแหละ เออ คอยเป็นผักดีเบิด อันนี้ โลปลายอันนี้ได้ไหมพี่น้อง เบิดละ ข้อยสิให้พวกเจ้าเบิ่งเด้อว่าข้อยได้หยังมาเลยเด้อ มาเบิ่งนำกัน นี่ของที่ข้อยได้มา ของที่ข้อยซื้อมามื้อนี้ ของที่ได้มามื้อนี้ เออ นี่ข้อยพวกเจ้าเบิ่งผักกั้ง เปลี่ยนแล้วเด้ผักกั้งนี่เนาะ เปลี่ยนแล้วผักกั้ง ตะกี้ผักกั้งเฮือนครัวข้อยเป็นสีแดงเนาะ เดี๋ยวนี้เป็นสีขาวเนาะ ข้อยเปลี่ยนอันนี้ อันนี้ได้มา พวกเจ้าเห็นบ่นี่ พวกเจ้าเห็นบักม่วงบ่ บักม่วงนี่ ได้มา 10 ลูก อันนี้ได้มา 2 โล หอม หอม หอมพวกเจ้า มันแม่นบักม่วงอีสังวะ หอมอีหลีอีหลอเด้ ละแพงนี่นะ นี่ เครื่องได้มามื้อนี้ล่ะ กินสองคนพวกเจ้า กินสองผัวเมีย ตอนนี้ล่ะ ได้มาตอนนี้ บัดนี้ก็สิเมี้ยนข้าวเด้ ซื้อมาแล้วก็เมี้ยนข้าวบัดนี้ แล้วก็ได้เลือดนี่ สิเอามาเฮ็ด เฮ็ดอิหยังวะ เฮ็ดข้าวเปียกกิน ข้าวเปียกกินสองผัวเมีย เดี๋ยวสิเมี้ยนข้าวก่อนเด้อ เบิ่งเด้อ สิเมี้ยนเครื่องข้าว อันนี้ไปไว้ อันนี้ไปไว้ก่อน ไปไว้ก่อน กาแฟให้มันแล้วพี่น้อง บัดนี้ก็สิล้าง เอาผลไม้ล้าง ล้างผลไม้เนาะ ล้างผลไม้ นี่สิล้าง สิล้างบักเกี้ยง เอาบักเกี้ยงมาล้าง ข้อยสิซิมมันได้ว่าหวานบ่ได้ ผู้นี้ ล้าง เดี๋ยวผู้นี้ล้างละ ซิมมันละ มันเป็นจั่งใด หวานบ่ผู้นี้ หวาน แซ่บ แซ่บหลาย หวานหวาน บ่เสียใจ แซ่บ เทื่อหน้าข้อยไปตลาดแขก ข้อยต้องเอาอีหยังก่อน อันที่ว่าเขาลากดึงอะนะ ข้อยสิเอาตัวนั้นไปนำ ข้อยละเอากะต่าไปหิ้ว โอ้ย หนัก ให้พวกเก็บบักม่วง สิเอาบักม่วงมาล้าง สิเก็บบักม่วงไปล้าง เอาไปล้างก่อน ข้อยสิปาดบักม่วง พวกเจ้าเบิ่งเด้อว่ามันเป็นจั่งใด บักม่วงอันนี้เด้อ สิให้พวกเจ้าเบิ่งมันเป็นจั่งใด มา ไปล้างก่อน สิเอาไปล้าง ข้อยสิลองปาด พวกเจ้าเบิ่งมันเป็นจั่งใด เป็นจั่งใด ข้อยสิปอก พวกเจ้าเบิ่งเด้อว่ามันเป็นจั่งใด ปอกให้พวกเจ้าเบิ่งเด้อว่าเป็นจั่งใดเด้อ แล้วก็สิผ่าพวกเจ้าเบิ่งนี่ มันเป็นคือบักม่วง บักม่วงเหิมอะนะ แล้วก็สิผ่าพวกเจ้าเบิ่งนะ โอ้ย เป็นตาแซ่บนะพวกเจ้า พี่น้อง มันแซ่บอีหลีโลด แล้วข้อยซื้อบักม่วงบ่เคยเจอแบบนี้เลยค่ะ ดีใจ ข้อยซื้อตั้ง 10 หน่วย ครับ ซื้อบักม่วงชุดนี้บ่เสียใจ กินเยอะ พี่น้อง สิเมี้ยนเครื่องก่อนเด้อ บักม่วง ใบบักม่วง สิเอาไปล้าง นี้จะเอาไปไว้ตู้แช่ เต้าหู้ เต้าหู้นี่สิเอาไปคั่วใส่ เอาผัดนี่หยังวะ ไปผัดกับถั่วหยัก ถั่วหยัก นี่ได้หมากอันนี้ พวกเจ้าฮู้ว่าเป็นหมากหยัง ข้อยมักกิน แต่ข้อยบ่มักกินตอนมันบ่สุก ข้อยมักกินตอนมันสุก แซ่บ อ่ะ จะไปล้าง หาบักม่วง ห้าหน่วยนี่ 15 เหรียญ ไล่เอาเด้อ 15 เหรียญ 10 เหรียญ 400 บาทเนาะ 600 บาท บักม่วงห้าหน่วย หน่วยละ 100 กว่าบาท พี่น้อง มื้อนี้วันหยังนะ มื้อนี้วันอังคารเนาะ วันพุธ วันพฤหัส วันพฤหัสนี่แหละ ข้อยสิกินข้าวเปียกแซ่บๆ นั่งกินข้าวเปียก บางเทื่อข้อยถ่ายพวกเจ้าเบิ่ง แต่ตอนกินนี่ข้อยบ่มักถ่ายปานใดเด้ เออ สามถุง บักเลนนี่ข้อยมักกินใส่สลัดเลยนะ พริกหยวก อันนี้ก็เอาไว้กินกับตำบักกอ ตำบักละกอน่ะ อ่ะ เมี่ยนเรียบร้อยแล้วพี่น้อง หมากนี่ก็บ่ฮู้นะ เมืองไทยมีบ่ ข้อยเห็นอยู่ในเนาะ หมากนี่นะแบบ นี่ เมืองไทยมีบ่พวกเจ้า หมากนี่ดีเด้ แต่ข้อยบ่มัก เออ บ่เบิ่งพวกเจ้า มันเน่านี่เห็นบ่ แต่ก็บ่เป็นหยัง เอาถิ่ม พวกเจ้าว่าบ่ บางเทื่อเฮาซื้อเครื่องนะ เฮาก็ว่าเฮาเลือกดีเลย เฮาก็ว่าเฮาเลือกสุดยอดละ เอามาฮอดบ้านก็ยังเจอหน่วยเน่า เรียบร้อยแล้วพวกเจ้า เมี่ยนถุงหมด พี่น้อง เมื่อยเบิ่งแล้วบ่ เมื่อยเบิ่งแล้วข้อยก็สิมอดแล้วเด้พี่น้อง เดี๋ยวไปเบิ่งตู้เย็นกัน เปิดตู้เย็นเบิ่งลืมซื้อไข่พี่น้อง แต่ก็บ่เป็นหยัง มื้ออื่นซื้อก็ได้ อ่ะพี่น้อง อ่ะ พี่น้อง เจอกันคลิปหน้าเนาะ คลิปนี้ก็พอเท่านี้ก่อน มันก็ยาวเติบแล้วเด้ เจอกันคลิปหน้าเนาะ ขอบใจเด้อที่คนเข้ามาเบิ่งทุกผู้ทุกคนเด้อ ข้อยไปไสข้อยก็ถ่ายพวกเจ้าเบิ่งคือข้อยเว้าหั่นล่ะเนาะ เอา เจอกันคลิปหน้า บ๊ายบาย